안녕하세요. 슬기로운 중년 생활을 위해 생활 속 유용한 정보를 쉽게 읽어주는 희망지기입니다. 국민 4명 중 1명꼴로 코로나에 감염된 가운데 재택치료를 하고 대부분은 일상으로 돌아가셨는데요. 그런데 완치 후 짧게는 며칠, 길게는 몇 달이 지나도록 피로감이나 호흡곤란, 기침 등의 후유증으로 고생하시는 분들이 점점 늘고 있다고 합니다. 그 중에서도 잔기침 증상을 호소하시는 분들이 정말 많으신데요. 코로나 완치 후에도 계속해서 나오는 기침 때문에 괜히 다른 사람들의 눈치가 보여 일상생활이 힘들다고 하시는 분들도 계십니다. 오늘은 코로나 완치 후 계속되는 기침, 왜 나는 것인지, 그 이유와 없애는 방법에 대해서 알려드리겠습니다. 구독, 좋아요, 알림 설정 콕콕. 코로나 확진 후 나타나는 증상이 2달 넘게 지속되는 현상을 장기 후유증, 이른바 롱 코비드라고 부르는데요. 앞전에 코로나 후유증 영상을 보시고 많은 구독자님들께서도 격리 해제된 지 3주가 넘었는데 장기침이 계속 나옵니다. 마른 기침이 계속 나오고 목이 칼칼해요 등의 댓글을 남겨주셨는데 확실히 코로나 완치 후에도 다른 후유증보다 바로 이 기침 때문에 고생하시는 분들이 많으셨습니다. 그럼 코로나 완치 후에도 계속해서 잔기침이 나는 이유는 무엇일까요? 주로 폐를 공격했던 이전의 델타 변이와는 달리 최근 유행한 오미크론은 코나 목구멍 등의 상부 호흡기를 공격하기 때문에 가래와 마른 기침, 인후통 등의 증상이 특징이었습니다. 코로나 바이러스가 기도에 들어오면 기도를 덮고 있는 가장 겉면의 상피세포에 염증이 생기고 파괴가 되는데 격리 기간이 끝나 코로나 바이러스는 없어졌지만 파괴된 상피세포가 재생되는 과정에서 기도의 점막이 예민해지게 됩니다. 예를 들어 손등에 상처가 생겼다고 생각해 보시면 상처가 낫는 과정에서 상처 부위가 가렵고 예민해지게 되는데요. 눈으로 볼 순 없지만 기도도 마찬가지입니다. 그렇기 때문에 코로나 바이러스 감염으로 기도의 상피세포에 상처가 나고 파괴가 되면 감염 이전에 정상적인 경우에는 괜찮았던 사소한 자극에도 상피세포가 민감하게 반응하게 되면서 작은 먼지, 꽃가루, 음식물 등의 사소한 자극에도 목이 가렵고 잔기침이 계속 나오게 되는 것입니다. 이렇게 목이 간지럽고 기침이 나오려고 할 때 일부러 더 세게 기침을 하시는 경우가 종종 있는데요. 물론 일부러 기침을 하면 시원하기는 하지만 성대나 후두 쪽에 자극이 되어 염증이 생길 수 있기 때문에 자제하시는 게 좋다고 합니다. 이런 기침 증상을 완화하기 위해 어떤 것이 도움이 되는지 손쉽게 할 수 있는 방법을 몇 가지 소개해 드릴게요. 첫째, 충분한 수분 섭취입니다. 특히 따뜻한 물을 수시로 마시는 게 도움이 되는데요. 따뜻한 물을 충분히 섭취하면 기도에 수분이 공급되면서 기침이 줄어드는 데 효과가 있습니다. 물을 드시는 게 가장 좋지만 따뜻하게 마시는 차도 도움이 될 수 있는데요. 그중 기침에는 생강차가 좋다고 합니다. 생강에는 강력한 항염증, 항산화 작용을 하는 성분이 들어있어서 기관지염에 좋은데요. 생강차는 감기에 좋은 차로 널리 알려져 있기도 한데 생강 냄새 성분인 진지베레는 목의 염증과 기침을 가라앉히고 가래를 제거하는 데 효능이 있다고 하니 다른 차를 드시는 것보다 따뜻한 생강차 챙겨 드시는 것도 좋을 것 같습니다. 둘째, 소금물 가글하기입니다. 소금은 살균 소독 효과가 있어서 기관지의 세균을 죽이고 염증을 줄여줄 수가 있는데요. 기침 증상뿐만 아니라 목이 붓거나 따끔거리는 증상에도 효과를 볼 수 있다고 합니다. 따뜻한 물에 소금을 반 스푼 정도 녹여서 가글하시면 되는데 하루에 2-3번 정도 해주시면 됩니다. 소금물 대신 약국에서 파는 생리식염수를 이용하는 것도 방법이 될 수 있으니 참고하세요. 셋째, 습도 조절입니다. 건조하고 차가운 공기는 기관지를 자극하기 때문에 적정 습도를 맞춰주시는 게 좋습니다. 습도는 40에서 60%가 적당한데요. 꼭 코로나 후 기침 증상 때문이 아니더라도 특히 요즘과 같은 환절기에는 실내 습도가 너무 낮으면 감기 등의 호흡기 질환의 원인이 될 수 있기 때문에
가습기, 젖은 수건 널기 등으로 적정 습도를 유지해 주시는 게 좋습니다. 습도가 내려가면 건강 지수도 내려갈 수 있다는 것 꼭 기억해 두세요. 마지막으로 앞에 소개해드린 방법으로도 기침 증상이 완화되지 않는다면 약의 도움을 받으셔야 하는데요. 이때 진통제나 기타 성분이 포함된 종합감기약 말고 단일 성분으로 되어 있는 기침에 전문적인 약이 좋다고 합니다. 의사 선생님과 잘 상의하셔서 기침 증상을 완화시킬 수 있는 성분의 약을 처방받으시면 도움되실 것 같습니다. 똑같이 확진이 되었는데 어린아이들은 기침을 하는 경우가 거의 없고 나이가 많은 분들일수록 콜록콜록 기침이 오래가는 경우가 주변에 보면 참 많습니다. 어린아이들은 재생 능력이 뛰어나 코로나 바이러스 때문에 파괴된 상피세포가 금방 재생되기 때문인데요. 하지만 나이가 들수록 세포의 재생 능력이 떨어져서 기관지의 상피세포가 회복되는데 오랜 기간이 걸린다고 합니다. 그래서 장기침이 오래 가는 것입니다. 코로나 확진 후 기저질환이 있어 입원을 하시거나 중증으로 악화되는 경우가 아니라면 일반적인 경우의 기침은 시간이 걸리더라도 회복된다는 게 많은 전문가들의 의견입니다. 그러니 너무 걱정하지 마시고 기침 완화되는 방법들을 하나씩 해보면서 코로나 후유증을 이겨내시기 바랍니다. 이번 영상은 여기까지고요. 오늘 하루도 희망찬 하루 되시길 기원하며 영상 마무리하도록 하겠습니다. 오늘 영상이 조금이라도 도움이 되셨다면 구독, 좋아요, 알림 설정 눌러주세요. 감사합니다.